ជំរាបសួរបងប្អូនស្វាគមន៍មកកាន់មករៀនសាស្ត្រាចារ្យថ្នាក់កម្រិត2របស់យើងថ្ងៃនេះយើងចូលដល់មេរៀនទី3សំខាន់មែនទេសំខាន់ដែលយើងនឹងសិក្សាជាមួយគ្នាតោះអញ្ចឹងចំណងជើងមេរៀនទី3របស់យើងថ្ងៃនេះគឺ Igolo Hanbon Ibo Poseo មែនទេ Igolo Hanbon Ibo Poseo បាទណា Igol Igol យើងប្រែថារបស់នេះមែនទេដល់ពេលទម្រង់ ro យើងហៅថា ro ក៏បានដល់ពេលយើងនិយាយ Igolo អញ្ចឹងទៅជា lo អញ្ចឹងដល់ពេលនេះយើងប្រែដោយតោះនេះដោយពីមេរៀនទី1បងប្អូនធ្លាប់រៀនហើយកម្រិត1ទៅដោយឡានក្រុងទៅដោយជីកកង់ទៅដោយដើរអញ្ចឹងអាហ្នឹងរ៉ូហ្នឹងហើយធូរទេរ៉ូឬរ៉ូអញ្ចឹងថាដោយរបស់នេះអញ្ចឹងរបស់នេះទៅទេក្បាលហាន់ប៊ុនម្ដងអ៊ីតាពាក់ដល់មែនទម្រង់អោពូសៀវសូមហ្នឹងអញ្ចឹងសូមពាក់ឡូមួយនេះម្ដងមើលអញ្ចឹងអ៊ីកូឡូមួយនេះមួយនេះម្ដងមើលអញ្ចឹងជាការណែនាំមែនទេខនយូជាការណែនាំស្នើសុំមានបើយើងប្រែចំណងជើងមេរៀនរបស់យើងគឺថាសូមសាកលោពាក្យរបស់នេះម្ដងមើលទៅអញ្ចឹងណាអូខេតោះអញ្ចឹងយើងមកមើលនៅខាងក្រោមហាត់ស៊ឹមមុខភ្យោរបស់យើងអំពីឈូសេប្រធានបទយើងសិក្សាអំពីមូលកុនសាគីមែនទេមូលកុនយើងប្រែថាអេវ៉ាន់មែនទេអេវ៉ាន់ឬក៏របស់សាគីសាដាតេញដល់ពេលគីកាអញ្ចឹងការតេញអីអេវ៉ាន់អញ្ចឹងណាបងប្អូនចំណាំឡើងគីនេះគឺជាទម្រង់វយាករណ៍មួយដែលគេដាក់សម្រាប់ដាក់នៅខាងក្រោមគ្រាសព្ទដើម្បីធ្វើគ្រាសព្ទនោះឲ្យទៅជានាមអញ្ចឹងយើងប្រែថាការតេញការធ្វើការនិយាយអញ្ចឹងណាអ៊ីបនអូហ៊ីយ៉ាមុនប៉បអ៊ុតស៊ីនបាល់ខ្វារៀនអូហ៊ីមែនទេពាក្យតាក់ទងទៅនឹងស្បែកជើងនិងសំលៀកបំពាក់ចំពោះមុនប៉បយើងសិក្សាទម្រង់អ៊ីណានិងទម្រង់អោពូតាតែយើងនឹងរៀននៅខាងក្រោមចំពោះវ៉ាល់ដុងចំពោះសកម្មភាពវិញយើងសិក្សាអំពីអ៊ុតខាហ្គេសអ៊ុតសាគីមែនទេការតេញសំលៀកបំពាក់នៅឯហាងលក់សំលៀកបំពាក់តាំងឡៃនេះអ៊ុតខាហ្គេនេះគឺហាងសំលៀកបំពាក់មែនទេអញ្ចឹងហាងលក់សំលៀកបំពាក់ហ្នឹងឯងសាវូស៊ីភុនអ៊ុតសូគេហាគីមែនទេសូគេហាណែនាំទៅសូគេហាគីការណែនាំមែនទេការណែនាំសំលៀកបំពាក់ដែលយើងចង់តិចសាវូស៊ីតាចង់តិចអញ្ចឹងទៅសាវូស៊ីភុនអ៊ុតសំលៀកបំពាក់ដែលយើងចង់តិចហើយយើងណែនាំថាសំលៀកបំពាក់ដែលចង់តិចចំពោះសាបនមុនផាវ៉ាឆុងបូហាន់គួយឆុនធុងស៊ីចាំងមែនទេមានផ្សារបែបប្រពៃណីរបស់ប្រទេសកូរ៉េដូចខ្មែរយើងហៅផ្សារត្រីទេបងប្អូនហ្នឹងឯងផ្សារបែបប្រពៃណីផ្សារបែបបុរាណណាដល់ពេលឥឡូវនេះផេកផាចំភ្យុននីចំស៊ូប៊ឺម៉ាកេតអាហ្នឹងជា modern មែនទេហ៊ុនតេស៊ីចាំងជាប្រភេទផ្សារទំនើបអញ្ចឹងណាអូខេយើងនឹងរៀនទាំងអស់នឹងលំអិតនៅខាងក្រោមជាមួយគ្នាអញ្ចឹងយើងបន្តមកមើលរូបភាពបងប្អូនឃើញនៅកន្លែងនេះប្រហែលជាផេកផាចំមែនឬក៏ស៊ីចាំងពីសុធាកន្លែងនេះហាងស្បែកជើងហាងលក់យោហេងកាបាំងមែននេះវ៉ាលីយើងហៅអីយោហេងកាបាំងមែនទេវ៉ាលីតោះគេសួរថាអ៊ីសារ៉ាមធឺរិនខាហ្គេសូមួស៊ឺសាយហ៎មែនទេគឺថាមនុស្សទាំងអស់នេះគាត់ទិញអ្វីនៅឯហាងខាហ្គេសូមួស៊ឺសាយហ៎តើគាត់ទិញអ្វីនៅឯហាងអញ្ចឹងណាយោរ៉ាប៊ូននយោជឺមួស៊ីភីលយោហេមែនទេគឺថាអ្នកទាំងអស់នេះតើអ្នកទាំងអស់នេះហ្នឹងសប្តាហ៍ថ្ងៃនេះត្រូវការអ្វីភីលយោហតាត្រូវការយើងមកស៊ីភីលហតាត្រូវការអ្វីតោះទេដល់ពេលយើងនិយាយជាប្រយោគយើងថែមទម្រង់អោយោមកទៅជាប្រយោគហើយអញ្ចឹងមកស៊ីភីលហើយតើអ្នកត្រូវការអ្វីអញ្ចឹងបងប្អូនគិតថាត្រូវការអ្វីអាចទិញបានស៊ីមបលអានីមានយោហេងកាបាំងអានីមានអ៊ូតអញ្ចឹងហ៎អញ្ចឹងយើងឆ្លើយប៉ុណ្ណឹងមកអូខេហើយមកដល់កន្លែងនេះយើងសិក្សាអំពីអូហ៊ីយ៉ាមុនប៉ាប់អ៊ីតមែនទេពីនឹងវេយ្យាករណ៍ទី1យោគីនឹងមកស៊ឺស៊ីណាសាយមែនថាតើអ្នកបានពាក់អ្វីមែនស៊ីនតាស៊ីនណាយើងប្រើថាពាក់មិនចឹងពាក់ស្បែកជើងអញ្ចឹងយើងប្រើស៊ីនតាមិនចឹងហ៎មួស៊ឺសសសាយតើបានពាក់អ្វីអញ្ចឹងស៊ីនតាយើងប្រើប្រែថាស្លៀកពាក់នៅកន្លែងដែរប្រែថាស្លៀកពាក់ប៉ុន្តែសម្រាប់ស្បែកជើងមែនពាក់ស្រោមជើងឬក៏ពាក់ស្បែកជើងមែនដល់ពេលស៊ឺដាក៏យើងប្រែថាពាក់ដែរប៉ុន្តែពាក់មួកពាក់វ៉ែនតាមែនទេអញ្ចឹងអាហ្នឹងប្រើបែបហ្នឹងអញ្ចឹងយើងមើលនៅកន្លែងគេបែងចែកឲ្យយើងសុដានិងស៊ីនតាមែនទេយើងបែរថាពាក់ដូចគ្នាគាត់ថាមួយសម្រាប់ពាក់មួកមួយសម្រាប់ពាក់ស្បែកជើងអញ្ចឹងយើងប្រយ័ត្នគ្នាឆ្លងតោះឥឡូវសុដាយើងបែរថាពាក់ដូចយើងប្រើជាមួយអីមូតាមែនទេមួក helmet មួកកាពីមែនទេ helmet មួកកាពីសុវត្ថិភាពមកយើងហៅមួកកាពីហ្នឹងឯងដល់ពេលអានជុនមូអញ្ចឹងអានជុនមូនេះគឺមួកសុវត្ថិភាពសម្រាប់បងធ្វើការផ្នែកសំណង់ផ្នែករោងចក្រអីយើងមានអានជុនមូមែនទេអញ្ចឹងអានជុនមូដល់ពេល helmet អាហ្នឹងសម្រាប់បងដែលបើកម៉ូតូមែនទេបើកម៉ូតូហើយជិះកង់អាគួយអីហ្នឹងគឺយើងត្រូវការ helmet អញ្ចឹងហ
ยังกินอันยองแว่นตาไม่ได้ให้ซันคลาสยังซันคลาสแว่นตากาปีกับน้าทั้งไงยังเนี่ยกวดเปียนั่นคือซันคลาสเลยตอนนี้ซันคลาสแว่นตากาปีกับน้าทั้งไงเราไปแว่นตาโดยแว่นตาย้อมไปนั่นนะอันยองไม่ได้แว่นตาธรรมดาแว่นตากาปีพเนจรยังเก็บอันยอง ไฮเบอร์แวนตาจึงตุลิสมดอันนั้นค่ะซันคลาสเมนแวนตากาปีกับน้าทั้งไงยังเปียต่างอ่อนนี่ยังปลาสุดาเราไปแต่ยังเปียนะเปียแวนตาเปียมัวยังเปิดสุดาปัจจัยเราไปซินตานี่เป็นคือยังปลาปลาถักเปียได้ปัจจัยสมดายตุลิสใบจึงซ้อมจึงเมนโดยอย่างนี้อุ่นดงว่าเมนใบจึงไก่ลาตอนนี้ใบจึงใครจะหาใบจึงปัตตาตอนนี้เราไปคูดูเมนคูดูใบจึงบูมันจัง สลิปพอสลิปพอสบายจึงไม่ให้สบายจึงจะเปียมตอนนี้สบายจึงโซกสบายจึงจะเปียมอันนั้นไงสลิปพอตอนนี้สบายจึงโซกสบายจึงจะเปียมยังให้สลิปพอทำมวยเถอะให้เราไปเซนเดอร์เซนเดอร์คือสบายจึงกับวัดไกลตอนนี้สมัยบางปุ่นเนรีเนรีแล้วก็บอมเคร่งเคร่งจะไปอาสบายจึงกับวัดไกลยังต่อเนี่ยจังแค่เซนเดอร์ตอนนี้ต่อมาบูชูเหมือนบูชูนี่คือสบายจึงก็แหวกหรือกวาดเปลี่ยนนี่นะครับบูชูตอนนี้บูชู ยังบูชื่อนั่นคือสบายเชิงก็แหวกตอนนี้เราไปฉากออฟว่านั่งสบายเชิงกาเงียบเหมือนสบายเชิงยังเปียเสียเธอกาเงียบสบายเชิงเวงเวงไปแต่สมียบกาเงียบยังถ้าแต่ว่านั่งสบายเชิงตอนนั่งเกี่ยวกับเปียสินตาตอนนี้สมียบเปียนะถ้าเราไปเสียเปียสมียบเปียไว้ยังเปียอย่างเนี้ยยังเปียอิปตาเหมือนจังไงอิปตาตอนนี้ยังเปียเสียเปียวิมิญชาเหมือนเปียไปเชิงยังแบบสินตาเปียมวยยังแบบสุดา ดอกเปี้ยเปี้ยสมเนี่ยเปี้ยเก็บเพอิปตาเจ้าดอกเปี้ยเปี้ยนี่ละกาเปี้ยนี่ละกายังเพอทำนักคือยังเพอห้าตาตอนนี้ตอนนี้ห้าตายังเปี้ยนี่ละกาโยเลยตอนนี้โอเคยังมีผลนั้นยังสิงห์ตะโพนอายุไรยังเจอประตอตะมุกเตียนยังเปี้ยยังตะมุกเตียนยังหนึ่งจุกเปี้ยเฉยเฉยเตียนยังหนึ่งจำต่างเงี้ยต่อเนื่องหลายนี่เกี่ยวสู้ยังไงไปถ่ายอีซินปารีออเตอร์ไม่ได้อีซินปารีออเตอร์แต่สบายเจอนี้ ยังไม่ได้ไม่ได้ไปเชื่อยังไม่ได้อันนี้คูดูไม่ได้อันนี้ไปเชียร์อุนดงว่าไม่ได้ผมเมื่อเดือนดิสไปเจอปัตตาได้จ้ะยังนั่นหลายนี่ก็ได้ชิซูหรือก็ไซจึงยังชิซูกับบ้านไซจึงกับบ้านคนที่ชิซูอ่านนั่งจีพีซ่าโกเร่ชิซูตอนนี้ชิซูก็จัตตาคือดาตอนนี้แต่ถ้าเราไปอ่านแล้วก็เพอพีซ่าคำใจอังเล่ยังเพอไซจึงไม่ได้ไซจึงไซจึงนั่งพีซ่า อ่องเลยได้ยังจะเซ่ไอเซ็ตอีเมนไซจึงเมนยังอันนั้นไอพิซซ่าของใจพิซซ่าอ่องเลยยังไงเผื่อบางนี้ชิซูก้าจากายโอไซจึงก้าจากายโอยังเผื่อจังมาเลยเดี๋ยวตอนนี้เนี่ยนะตุ่มหุ่มโต้แล้วไปชิซูก้าคือดาไซจึงก้าคือดาเนี่ยตุ่มหุ่มทุ่มยังทุ่มทุ่มจึงเกิดเปียเตอร์สาวสบายเจิงเมนเลยแล้วไปนี่เปียเตอร์สาวเจิงยังคือมวยตุ่มหุ่มทุ่มมวยตุ่มหุ่มโต้ยังไง จักตาโตยังคือตาถมไหนพอมาชิซูไซจิกาชาลมัตตาเมตตาตุ่มโฮมนั่นคือไตรละมอมละอ้อเมตไตรละอ้อละมอมละอ้ออย่างไอเพื่อนนี้แต่ไปเจอยังแบบโอ้ละมอมเมตไตรละมอมหรือไตรละอ้อไตรมันอย่างไอเพื่อนนี้เนี่ยกูปีกาหนุบตาเมตกูปีกาหนุบตายังกูเนี่ยคือยังไปทา กูพี่หนุบพายอกูพี่หนุบพายอยังแต่เดี๋ยวกูพี่หนุบพายอเนี่ยกูพี่หนุบพายอคือสมดาตะเลยไก่กระปุกกระปุกกระปุกตอนนี้เนี่ยเกี่ยวกับเมียบอกปนเนรีนี่ก็โจจะทำหนังจังกูพี่หนุบพายอกูพี่หนัดใจอย่างนี้นะกระปุกกระปุกกระปุกเตียบไก่กระปุกไก่เตียบตอนนี้จึงเผลอหนังแต่ถ้าพี่กูพี่หนุบตานี่เกี่ยวกับสมดาตะเลยไก่ไก่เนี่ยไก่คอยเป็นกระปุกแล้วก็เตียบยังไงตอนนี้จะบอกว่ายังจังหนักเตียบไว้หนักทำไมหนักตามาตอนนี้หนักตาคือเตียบมันจังไงยังคอยเมีย
ยโดยในขั้นกลางไม่กินใจก็ท่าฮวนซีก็บูสต์เชอร์ซินัสเตียวมันเนี่ยแต่ฮวนซีนั้นบานเปียสบายเชิงก็แหวงชายออุลย์อยู่มันเนี่ยออุลิดานี่ยังไปแต่ซ่อมเราไปชาร์ลหล่อยังไปซ่อมหล่อหรือก็ซ่อมหลบมุมซ่อมสะอาดอย่างเงี้ยแต่จึงอันอย่างท่าฮวนซีก็แปลไปเชิงก็แหวงปัจเจียสะอาดอย่างก็บานได้
còn đây bây giờ bọn phải bịa chấm ấu lý đã xong xong rụm những xong rụm hết đập bị chán nhưng xong rụm lo những phải thật sát thế có bàn đây toàn này tạo hình ấy ok nhưng mình vẫn đang hay bọn quân ai cả lấy từ mưa bật phía khai dương nữa ta có bẻ với ổn đúng quá anh mình khu du anh mình sleep paw mẹ nhau vĩnh ổn đúng quá được chuẩn mình chẳng hay nhưng bẻ tay bài chơi phạt ta thì toàn này tạo hình ấy โอเคตอนหันจะมีผลนังให้บางปวดหันใหญ่ใส่บานฉลังกันทะเลาะปุ่มต่อมาบางปวดตัวเธอในห้องสเปรย์ลมหัดนั่งมีลมหัดเฟื่องทายเตียนโอเคตอนหันเรายังโจดอวัยจิกอบอยยังตุ่มรุงอีน่ะไม่ได้ตุ่มรุงอีน่ะได้ตุ่มรุงอีน่ะยังอายปลายท่ารือกอไม่ได้รือกอหรือปลาเวียนเมียนใบตุ่มรุงหายปลายท่านองนี้ยังมีแต่ตุ่มรุงมวยแต่ยังจึงอ่านอันนี้หายจำยืนตัวมือในห้องสเปรย์วัยจิกอบอยยังตอนต่อเนี้ยตอนแรกยังไม่ได้ยุ่งในบักเก้คิดดาวยังในขลายนี้คือดาวยังเมื่อยังอันจะมุกเนี่ยต่อคิดถ้าอีนาเรื่องซ้อนแท็กฮาร์สุยนินทูกาจีอีสางึมาทางเตสายยงเหวเหม็นเนี่ยซ้อนแท็กกันนะเจริญหรือฮาวเราไปตุ่มรุงรีเออร์สุยต้าอาร์เหม็นเนี่ยเราไปทูกาจีปีประเภทปีประเภทเราไปอีสางลางเตยอย่างเงี้ยเราไปมาทางเตขณะเป็นใหญ่อย่างเงี้ยยังมีตุ่มรุงอีนาแปลขณะเป็นใหญ่ในกาเจริญเนกาเดอาเจริญประเภทปีปีล้างหลังเติมเหมือนเนี้ยตุ่มรุ่งอินายังปลาขณะเปยังหนึ่งเย่องปีกาได้ยังอาเจริญเนปีประเภทล้างเติมหรือบอกปีล้างเติมยังกลับมาได้ก่อนถ้าทูกาจีคือปีประเภททูกาจีอีสักปีประเภทล้างเติมตอนนี้ยังคือยังเผยตุ่มรุ่งอินาได้ยังปลาถารือก่อตอนนี้มูนิโกบ้านมูนิโกก่อบ้านตอนนี้เราคันนี้ตอนเรายังเมื่อหลังกาสั้นตอนนี้หลายนิสันคนใหญ่ท่า친구생일이다음달이에요หมายถึงคู่กับนัดของมิตรเพื่อนคือในท้ายคราวมุสุนซอนมูรีสวยอ่ะหมายถึงตาตากูเอากระโดดเอาไว้หล่อยังอ่ะซอนมูรีกระโดดยังคือตาตากระโดดเอาไว้หล่อยังไงเราไปยังไปถ่ายได้ยังตาจุ่มกระโดดเอาไว้หล่อยังแต่ก็มาเนี่ยแต่ได้ไปยังบอกแผลตาเปี้ยตากระโดดเอาไว้ตื้นหล่อหมายถึงตากระโดดเอาไว้หล่อตากระโดดไว้ล้อจังเราไปยังประธานในดิตาจุ่มกระโดดไว้ล้อจังก็มาได้ตอนนี้ตอนเราไปยังข้างเรียกว่าอย่างไรอุชินาเอ็กเซสซอรี่หรือซาจูเซลไม่เนี่ยอุชยังไปสมเด็จเป็นเอ็กเซสซอรี่เครื่องอลังการหรือก็เครื่องบอมเปะบอนไทนตอนนี้เบอร์ซันจีสมัยเอ็กเซสซอรี่นั้นอย่าหย่อมปีสายกอกสายได้ก็ยังเผยเอ็กเซสซอรี่ไอ้เบอร์ซันจีตู้ซับยังเผอเธอเลือกกาเธอเลือกสบอเธอเลือกปัทโถตบไตงปีแค่ก็ยังเผออิสเซอรีนั้นไอ้จะเลือกสมัยเนี่ยมนุษย์ใส่ก่อนมีโบมีตะกี้ไอ้อย่างนั้นก็เคยเผออิสเซอรีนั่นแหละยังอิสเซอรีแปลตามหลักเทศะยังไงแปลถ้าเครื่องอลังการเครื่องบุ๋มเปียออนแท้เครื่องหลุมอตอนอย่างนี้ยังแปลตามหลักเทศะยังหลายนี้ยังไอ้แปลถ้าเครื่องอลังการเต้ยังซ้อมจริงตอนนี้พี่ผัวไอ้คุณนั้นยังไงแปลถ้าเครื่องอลังการเราจะติงเชียนแล้วก็ติงสายก็แต่เปลี่ยนใครไปติงโบมันเนี่ยติงมูอันยังอันนั้นแค่อิสเซสซี่ตัวเดียวนี้ยังโดยยงประโยชน์จุนยังอิสเซสซี่จีเครื่องลมอ๋อบริยงปลายสิ่งตู้ซับไอ้บริษัทจีมันโดยยังสมัยก่อนเชียนสายก็คนก็เปิดอิสเซสซี่สมัยเราบอกตบไตอันนั้นก็เปิดอิสเซสซี่ตั้งแต่วิจิพิซาอองเลยตัวเดียวนี้ยังมีในก่อนยังก่อนจังท่าติงtên nơi sùng điệu bẹt rồi có tên cương lùm ó chùn tờ mình nói tên sùng điệu bẹt rồi tên cương lùm ó chùn tờ tôi nói là thế vẫn cứ chỉ cá chơi được vì pi láng là tờ này ok ta hành trang lại đi dừng từ một phần vì có bỏ dừng tí 200 dừng bỏ phèo thì họ thằng này hai dừng thôi là mặt này cầm chùm mũi kia ta hành trang từ mơ mà plet chùm mũi kia โอเคยังตุ่มรุ่งอีน่ะแต่ยังไปถ่ายรือก่อหายหรือแบบปลาวิมีนใบตุ่มรุ่งน้องกาแต่ยังถ่ายจ้องจ้ำนะยังมือชิมุยคนนี้หายบอกปลายชิมุยคนนี้แต่มาดอต่อชิมือกาปลาปลาติมุยก็ทำย้อมไซน่าคือจิตตุ่มรุ่งหลายเกลี้ยปลาสำหรับเธอจำนัดท่าหรือจะเริ่มระบบน้ำมุยน้องจำนำปีหรือจะได้จำนวนนุตัวเรือมุยน่าก็บ้านโดยเขียนจังน้องมีเรียนยังไหมก็จะทูกาจีซังจังนั่งไงคือการประปัติมวยยังไงไม่ต้องมวยนะกับบ้านไหนจังเต็งชมเดียบเปียกบ้านเต็งเครื่องหลุมอ้อเอาไอ้กับบ้านไหนจังไงนั่งเรื่องมวยนะกับบ้านทูกาจีซังจังจมูกที่เขาอิลบอนซิกซาวเวมัวซึมาชอยอ่ะไม่ได้กระทั่งคราวยำใบตาเอ่ยยำมาไว้ไม่ได้คราวยำใบตาพักพิษเจ้าไว้จังไงเราไปกระทั่งคอฟฟี่น่าชูซึมาชอยอ่ะไม่ได้กระทั่งยำกาแฟหรือก็เพศเจียนยังปีนั้นยำมวยนาของบ้านยังมีเปิดสมรุ้งอีนาหนึ่งไงตอนนี้อีนาหรือก็นาหนึ่งไง
ที่ปีกี่ถอที่เอโซ่สื่อสายอ่ะแม่ตาตาติงสมบูรณ์เปลี่ยนเหนื่อยนะเดี๋ยวไปกี่ถ้าแพ็คว่าจะมีนะอุดคาเกโซ่สายอ่ะแม่เนี่ยติงเนื้อห้างโลกสมบูรณ์เปลี่ยนแล้วก็ติงเนื้อซาตุ้มเนื้อยังติงเนื้อมุ้ยนะก็ขอบานอ่ะยังอันนั้นทูการ์จีสังซอนเทคฮาร์เต้ไปเลยยังเจอเลยเฮ้ยนั่นตอนนี้นั่งการจะนำทีมมวยที่ปีเกปราตุ่มรงนี้ดำเบย์หนีไอพีจำนวนทุ่มเจียงหรือจานเจียงเอาไว้ได้ยังสมานตุกผ่องได้แม่เนี่ยไม่ได้ยึดสมานธรรมะย้ำธรรมจานเนี่ยปัจจัยยึดย้ำดอกใบจานเนี่ยยังวิทุ่มเชียงวิจารเชียงเอาไว้เดี๋ยวยังกระตุกก็นะตอนนี้ยังก็คือผลตรงอีนานั่นแหละเนื้อเอาไว้เดี๋ยวยังมันสมานตกตอนนี้ยังมุติหอฉันนั้นฮารุเอคอพิรุทาโซจานีนะมาเชียวแม่เนี่ยเวลาขยมมวยทั้งไงฮารุเอมวยทั้งไงคอพิรุทาโซจานีนะมาเชียวแม่เนี่ยมวยทั้งไงย้ำกาแฟนั่งยังย้ำกาแฟดอเตอร์5កែវមែនដល់ទៅ5កែវថាសោចានីណាម៉ាឈរញ៉ាំដល់ទៅ5កែវអញ្ចឹងបើយើងជាធម្មតាកាហ្វេគេឲ្យញ៉ាំតែ2ឬ3កែវទេមែនទេប៉ុន្តែដល់យើងញ៉ាំដល់5កែវអញ្ចឹងវាច្រើនហួសអ្វីដែលយើងនឹកស្មានអញ្ចឹងណាអានេះយើងចង់និយាយថាអូខ្ញុំញ៉ាំមកកាហ្វេមួយថ្ងៃដល់5កែវវិញនេះអញ្ចឹងជាការដែលយើងហួសហួសពីអ្វីដែលយើងស្មានទុកតោះនេះអញ្ចឹងគេថាទម្រង់អ៊ីណាហ្នឹងហើយហើយកន្លែងនេះយើងមិនមែនប្រែថាឬកទេខ្ញុំថាដល់ទៅឬក៏ជាងតោះនេះโอเคที่ปีเพก้าคุปาโซพาบสามคืนซีน่าโมกัสไซโอไม่เนี่ยวันทั้งดาวิซาคลีนเบกยมบานยำบายอดอลเชียงใบใบจานไม่เนี่ยยังทำไมยังแต่ยังโอ้เดี๋ยวซาคลีนเบกยำหลังอ๋อเชียงใบจานไม่เนี่ยยังอ่านนั่งก็คือผสมลงอีนานผงได้เมื่อจิตธรรมดาที่ยำธรรมจานเชิญพอได้ปีจานไม่เนี่ยพอได้ดาวิซาคลีนเบกยังยำดอลแต่ใบจานหัวเปียไว้เดี๋ยวยังรุมฟังตกវាថាយើងវាមិនតែធ្លាប់ទៅញ៉ាំច្រើនពេកអញ្ចឹងយើងរៀងស្រឡាំងកាំងដែរមែនទេអញ្ចឹងអាហ្នឹងគេប្រើទំនុកអ៊ីណាហ្នឹងឯងសម្រាប់និយាយនៅអ្វីដែលច្រើនជាងយើងរំពឹងទុកហ្នឹងឯងតោះទី3គេនិយាយថាខ្ញុំធុងវីរ៉ូស៊ីបអូម៉ាណូនីណាសសយោមែនទេអឡៃជាសំដួលអញ្ចឹងនិយាយថាខ្ញុំធុងវីរ៉ូស៊ីបអូម៉ាណូនីណាសសយោមែនទេគេថាអូតើនេះចំណាយទៅលើអឡៃស៊ូដានីប៉ាប៉ាហ្នឹងតែយើងប្រែតែចំណាយព្រោះលុយណាតើអ្នកចំណាយថ្លៃចរាចរណ៍អស់ដល់ជាង150000មែនទេអញ្ចឹង150000មែនទេអញ្ចឹងអឺឡើយនេះខ្ញុំសេ150000តើឡើយខ្ញុំសេ120000អញ្ចឹងឡើយនេះខ្ញុំសេខោ150000ស៊ីបអូម៉ានអញ្ចឹងតើអ្នកចំណាយទៅលើថ្លៃចរាចរណ៍អស់ជាង120000មែនទេអញ្ចឹងគឺយើងប្រើទម្រង់ E ណានឹងផងដែរតើអ្នកនរគ្នាអូខេតើអញ្ចឹងលេខ3ទម្រង់ទី3គេថាទម្រង់នេះក៏ប្រើដើម្បីនិយាយបង្ហាញពីការពេញចិត្តបន្តិចបន្តួចផងដែរដែលវាមិនមែនល្អណាស់ឬក៏ជាការពេញចិត្តរបស់យើងទេមែនទេមានថាចេះមានថាបើយើងពេញចិត្តនោះវាមិនមែន 100% ប៉ុន្តែវាគ្រាន់ជាងអត់ឬក៏វាបានមកដោះគ្រាគេហៅខ្មែរយេថាដោះគ្រាមកគ្រាមកគ្រាណាអញ្ចឹងវាមិនពេញចិត្តរបស់យើងទេប៉ុន្តែវាល្អជាងអត់ឬក៏វាពេញចិត្តបន្តិចបន្តួចអញ្ចឹងក៏គេប្រើទម្រង់ in ណងដែរតើអ្នកទាំងអស់이모티하나가아니게얘기하자우리심심한데영화이나봅시다매네매다부영이영업속아심심하다매부영이영업속아따더머건에이매네따더머건에이레이냐근데소도영짱영어짱에근데비업속페이냥하이아따느떼지찌엔느떼더머건에이레이데영비지좀르스1다영만빈쩨나나데근데비권칭어트웨이서영영퍼듬롱이나낭퐁다또네ចាំថាអូអបសោះតោះទៅមើលគាត់អីលេងយើងអានឹងភាសាខ្មែរយើងនិយាយចឹងមិនចឹងតោះទី2ផាប់ផាវីអបស៊ីមយ៉ុនរ៉ាមយ៉ុននេះណាមកចាស់មែនទេគេថាប្រសិនបើអត់មានបាយទេតោះញ៉ាំមីអីបន្តិចទេមែនទេតោះញ៉ាំមីអីទេអញ្ចឹងអានឹងវាថាបើយើងបើមានបាយមីយើងញ៉ាំបាយហើយប៉ុន្តែដោយសារអត់បាយហើយតោះត្រមមីអីក៏ញ៉ាំតិចសិនទៅអញ្ចឹងអានឹងវាជាជម្រើសមួយដែលយើងពេញចិត្តបន្តិចតួចឬក៏ពេញចិត្តមកអាចទទួលយកបានពេលនឹងសិនណាអញ្ចឹងយើងប្រើទម្រង់អ៊ីណានឹងហើយតើអ្នកនរគ្នាហើយទម្រង់នេះយើងប្រើជាមួយនាមបងប្អូនឃើញក្នុងសភើមិញអញ្ចឹងរាល់នាមដែលបញ្ចប់ទៅដោយស្រៈនោះយើងប្រើណាតើនេះផាឈីមីអបស៊ូទេណាដល់ពេលផាឈីមីស៊ូទេគឺបញ្ចប់ដូចនេះយើងប្រើអ៊ីណាយកពីផាឈីមីស៊ូទេអ៊ីណាផាឈីមីអបស៊ូទេណារសយតើនេះបើសិនជាមានផាឈីមមានតែបញ្ចប់ដោយជញ្ជនៈយើងប្រើអ៊ីណាបញ្ចប់ដោយស្រៈយើងប្រើណាតើអ្នកនេះយើងមើលខាបាងអ៊ីណាគីមបាប់គីមបាវីណាគ
คูดูคูดูนะตาลกี้ตาลกี้น่ะยังคือมีปัญหาตอนนี้ฮ้ยจมพัวตุ่มรุ่งเสียงนี้ได้บ่สนที่ยังเผลอจมูกเกะสับยังปลาตุ่มรุ่งคอหนาตอนนี้จมูกเกะสับนั่งกุนหนึ่งเดียวมันน่ะยังมันในการคราวนี้ในการในปลาจมูกเกะสับนั่งกุนหนึ่งเดียวคือปลาตุ่มรุ่งคอหนาเตียงประจำได้สระนั่งชุนชนเนี่ยตอนนี้จมูกเกะที่ฮอตก็ได้ชิ้นกูรู้มันแล้วก็น่าเชื่ออยู่แม่ก็ได้แต่จุ่มมันแพ้ได้ก็ซ้อมสำหรับยังปีนั้นมวยน้ากับบ้านนะแต่จุ่มแพ้ได้ก็ซ้อมนะโดยยังสุดยอดที่นั่นเดี๋ยวจะจ้องสับด้าเถื่อไว้ได้ยังมองมองที่นั่นแต่จุ่มมันแพ้แล้วมันจังได้เด้งเตะแม่จังไงยังไงแล้วมันจังเตะรือกอยังไงคือผัดมุกกอนานยังไงตอนนี้กุ๊กซูรู้หมกกอนะรามยนต์นึกหมกกอยแม่ได้ถ้ายำเตี้ยวหรือก็ยำบ่ายแม่ได้ยังปีนั้นมวยน้าก็บ้านยังยิ่งเผลอคอนาสำหรับคุณเลี้ยมนั่งเกเรียสามยังยังจำปนังตึกคือบ้านไหนตอนนี้โอเคยังมีปนังหาจังตะบงอายุหาได้สายยังชีวิตโตนักนองครบยังเตะหายังตุกบางคนเรียนต่อแต่เจ๊ยังมองคนอันมือมาลองให้มองเตี้ยประกาศจีจามัยต่อยังยังบ่ตัดเฟื่อลมหันนักนองเสือเพิ่งทราบไปยังปะท้อตอนยังเลยหลายมีหน่วยฮะหลายยังมือเจมูนจมูกขี้นี้ก็จะท่าฉันนั้นเหมียวนุ่มซีกุลชาลมุดหมอกอยู่ไม่ได้ท่าขย่มมันอาจย้ำมาฮบฮัลบานเนี่ยเมลนุ่มซิกมาฮบฮัลบานเนี่ยชาลมุดหมกตาชาลหมกตาปากายย้ำเดี๋ยวไปชาลมุดหมกตามันอาจย้ำยังไงมันอาจย้ำมันแจย้ำไปเลยยังไงจะตาโอ้ยมันแจย้ำมาฮบฮัลเลยจ้ะเดี๋ยวไปนาวตาครอมซ้ำกระทางนี้นะคาลคุกซูรุถือเซลไปเลยตาจังส้มย้ำซ้ำกระทางหรือก็คาลคุกซูไปเลยคาลคุกซูอ่ะกระเตียวแต่กระเตียวใส่ถมถมหายซ้ำกระทั่งสำลอในกิสเงาบนมือตรงมือเป็นให้ดักบ่ายถ่ายตรงนั้นติดยอดเลยยังนี่จีชุ่มหอบบางโพสกว่าไรสิบแปดคนในประเทศไรโอเคต่อที่ปี저는버스나지하철을타고회사에가요เป็นไงแต่ขย่มเตยกรมหุ่นดาวจีรถเพลิงกลับได้หรือก็จีหลานหลานกรงยังไงจีหลานกรงกับบ้านจีรถเพลิงก็บ้านยังมวยนั้นเป็นไงก็จีหลานกรงหรือก็จีรถรถเพลิงเตยกรงโหดจังยิ่งเผาตุ่มลูกอีน่าไงสามบอลรามินซีทุยยีน่าอิลโยอิเร่시간이있어요ไม่เนี่ยกาชิจงว่าพายุไม่เนี่ยก็ท่ารามินซีอ่ะเนื้อไงสายหรือก็ไงอ่ะตัดนั้นตามินเปิลเด้ไม่เนี่ย시간이있어요ไม่เนี่ยตามินเปิลเด้บัสนจิมินเปิลตัวมือคนจิมบุ้ยขี้นี่ไม่เนี่ยกาชิจงว่าพายุไม่เนี่ยตัวมือคนจิมบุ้ยขี้นี่ยังคือยังเผออีอีน่าไงตอนนี้เราเนี่ยยังในนี้คือประโยชน์แบบยังไงพาชิมิดก่อนนะออตายังผาชิมีซื้อเตะยังเผลออีน่ามันจังเซนเดอร์มันเนี่ยขาบังยังเซนเดอร์อีน่าสลิปพอขาบังอีน่าโมจามันจังคอฟฟี่คอฟฟี่น่าชุดซื้ออุ่นดงฟ้านะคูดูมันจังคือระเบียบใหม่ต้องมีปัญหาจะมองบนโยนอะไรนั่งมันจังไงโอเคตายังลองไหลนั่งเตี้ยทายยังหมดอะไรลมหัดกี่ดาวเยอะกี่ดาวท่าอีลบอนยอร์บุนน์มัวซีช่วยอ่ะมันเนี่ยตาเนี่ยให้โจจะถาวไว้เอ้ยากี่เฮ้ปุ๊บเสียส้มซาเลยบ้างนี่ใหญ่ยังใหญ่มั้งบางคนจะจัดไอ้สมัยย้อมย้อมอุ่นนุ่งห่าจะจัดสมัยชิงเกล่าตอนนี้แล้วไปกี่ส่วนเซ็งยี่เร่มุสุนซอนมูร์ผัดกุศิพอยแม่แต่เนื้อไงคู่กุนนั้นตาจ้องตัดตัวบ้านกระโดดหาไว้มุสุนซอนมูร์กระโดดหาไว้ยังไงเราไปบัดซึ่งจะบอกว่าจังหวัดมันน่าไอ้ทุกบ้านไอ้เนี่ยน้องหลุมพันนี่ก็ได้ยินนะฉะนั้นอุ่นนุ่งห่าน่าโมจาร์ผัดกุศิพอยแม่เนี่ยย้อมจ้องตัดตัวนั่งมั่วหรือก็ไปเชิงไกลล่ะจังยืดปีได้ยืดจังมั่วคือบ้านไหนตอนนี้ตอนนี้ดับประตูมานี่กิจสัวเอายืดอันวันใจบางคนอันใจบ้านโดยแม่เนี่ยก็สัวท่าออที่จะแห่งกาคุสิพอยแม่เนี่ยออที่กาคุสิพอยหรือก็จะแห่งฮาร์เตออที่กาคุสิพอยยังสู้แบบนั้นแม่เนี่ยสู้แม่เนี่ยฉลาดมาตอนนี้เราไปยังฉลาดอยู่ไหมพาดาสมบัติมันยังสร้างนูริคงวอนนูริคงวอนหลายสูงหนุ่มสั้นเลยตอนนี้นูริคงวอนนูริคงวอนสูงหนุ่มสั้นในโซลกีบางตีตอนนี้โคโรนาก็กีบางได้บางคนอาจจะจีสกีเล่นเกาะขบานตีเล่นจีตูงเวิลด์ขบานจีตูงกลับจากขบานอย่างนูริคงวอนในลุตเตเวิลด์ตีในโซลอย่างกีบางตียังไม่ได้สั้นนี่นะนูริคงวอนเนี่ยกาคุสิพอยแม่เนี่ยสั้นนี่นะนูริคงวอนเนี่ยยังเซลล์ในชุนจ้ะยังบางคนอาจจะสมนุ่มเหมือนเนี่ยย้อนให้อ๋อที่กาคุสิพอยอย่างยังส่วนอย่างว่าเราไปหลายนี่ยังอนุวัตเพื่อตุ่มรุงอีนานังไงบานฉลาดมากคือบานอะไรตอนนี้ยังพาดาพาดานะนูริคงวอนเนี่ย
Rất có dương dạy thanh đối với khủng quán bữa sinh dụng bóng trọc tới tới lại sàn của bạn này phá tạo nó xả nè rồi hãy ngứ ok cao cú xịp phó yô mẹ nhớ cao cú xịp phó yô giờ mẹ dương trong tờ liên sử mốt có trong tờ liên phân nụm hai bộ bóng mọi nhầm xe là nhịp khó hai bộ bóng bóng tha ở trong tờ liên đối với khủng quán chẳng ai tờ liên mà phó này đó nhé còn thà sầm khăn dương thưa tụm rung ina đang ao trai quá bà này toàn là thế ok trong miền bản nắng hai tí pí đi pub mày này băng qua cha ice cream mình chẳng ice cream trong một chén xem mày này pub băng qua cha chẳng qua cha đang lại đi cái bên này hay ice cream mày này ice cream cà rê mày chẳng pa bi na băng ấy một cú xịp hoa yo cái số ta một một cú xịp hoa yo ta nhận trong nhà mày chẳng băng băng ina pa với một cú xịp hoa yo được không pa bi na bangul moko si poyo mẹ đấy nhắc những ai chơi bạn hãy bấm môn rất là vậy để bấm môn trắng mắc khoản là dương pra tùm rung vậy chỉ có là dương bàn riêng mà nhắc cứ tùm rung na rồi có ý ina mẹ đấy rồi có ina thì ao trời miền phát chim ao phát chim chẳng như phở ao trời mắc cứ bà này tôi tạo liếc ina nhóm xe hãy có khó ok tạo lấy bơi giờ ghi nên suji mẹ đấy giờ ghi nên hoa bún nhóm xe là như chun chó เราบอกพวกนั้นจะเสียฟ้าปูนไหมเนี่ยฟ้าปูนหายเราไปหลังนี้ขออุ้ยบางคนจะเสียไหมเนี่ยหายเสียเจ๊จังบางคนจะหายนะเสียเจ๊มาใส่สบู่ตอนนี้แล้วก็จะไปตัดสบู่ตัวเต็มกับบ้านเลยยังบางคนนายใหญ่บ้านชูจีนะขออุ้ยผัดกุ้งสิบพอยไหมเนี่ยอันนี้ยังไงนี่ยังจะชิปทูรีไหมเนี่ยชิปทูรีคือไอ้감지랑때아니야집들이할때무슨선물을받고싶어요뭐네난어베다영퍼감지랑때는다영정뜻도가도와봐이영집들이를할때그나베영퇴감지랑때다영정뜻도가도와봐이영그럼어베니그래피전개정뜻도를수지뭐네수지나세제뭐네뜻도를수지나세제뭐네그다ชุดมอนั้นกระดาษนั้นหรือก็มาซาซาบูไหมเนี่ยพูดมากระดาษนั้นเวียดมนางเอาพิบรลูนเรื่องไอ้ก็ต้องดมนางกันละอ๋อเซเจ็ดเวียปูปูเชิญยังไม่ได้เอายังโรยบานชานจะได้เหมือนยังไงบ่โมดินรัดมุ้ยกับบานชุดได้ยังบ่โมดานใหญ่บานตอนนี้ดาตราตุ่มรงอีนานังนะโมประกาศเชียร์เพราะอยู่ยังทีมุ้ยยังจะเซจูนังหลายนี่ไฮทีปีนังทีเบย์บ่โมดานยืนจะเซมาไฮเบอร์เซนจีมีหลายนาเซอเจนที่ก็ชงอ๋ออาชันส่วนยมันตัวไอ้ดาวคนนี้โอเคต่อเลยมือกลางกล่าวทีปีทีปีกีฬาท่าเทอมือชิงกูเอเก็บมุดกูห้ามเกย์อยากเก็บผู้เสียไม่เนี่ยเวลาเนื้อขังกล่าวนี้โสมซัวถึงการมาเพะหายสารระบบนี้ยืดจมูกขึ้นเนี่ยห้ามเกย์อยากกี้ให้ผู้เสียโสมสารระบบนี้ยืดจมูกขึ้นเนี่ยห้ามเกย์จมูกนี่เหมือนอย่างห้ามเกย์กาชีอย่างโดยเฉพาะต่อเลยจะมือกิสูนอะไรนี่กิสูอ๋อตอนสินบาร์สากุสิพอยไม่เนี่ยแต่จังติงสบายเชิงมุ้ยนะหรือเราจะตั้งในจองติ้งมาเจอเอาไว้กับบ้านเลยกวนละทามออต้นยังแปลทำมุ้ยนะคือเตยเชียงออต้นอึมซิกล์หมกกูสิพอยตั้งในจองยำมาหกมุ้ยนะไม่เนี่ยตั้งในจองยำหกเอาไว้ดูเนี่ยออที่กากูสิพอยตั้งในจองตัวนะอย่างเรื่องอะไรนี่กับบ้านสู้บ้านตั้งในจองตัวนะออที่กากูสิพอยถามมัวซึ่งเผื่อกูสิพอยตั้งในจองเรียนเอาไว้ไม่เนี่ยตาเนี่ยจองเตรียมไว้จังบางคนอาจจะลอยบ้านบางคนอาจจะลอยบ้านปุ๊บสมดุลแต่อันนี้ก็ท่าบางคนดังไงถ้าบางคนจองเรียนเอาไว้จองยาวไว้จองตัวนะจองติ้งไว้ตอนนี้ตอนนี้โอเคจังเมียนปนังหาเลยยังโจดอลออฮิอามุนป๊อปอีจมูกคณีโอเคต่อออฮิอามุนป๊อปอีเนี่ยเปี้ยนึงไปไปกอดีปีตาจะมาในงานกราวไปด่ามัวซื้อรีบอสใส่เหรอแม่ตาเนี่ยบานเสียสมิบเปียเอาไว้ยังอิปตาเสียเปียแม่เนี่ยยังยังไปตาตาเนี่ยบานเสียสมิบเปียเอาไว้ยังมาบานอะไรที่สวยสาวนะออตันเอ็กเซสซอรีหรือเฮสใส่เหรอตาเนี่ยบานอีได้เปียในเครื่องอลังการมวยหน้าแล้วก็ตาเนี่ยบานเปียเครื่องอลังการเอาไว้ยังเอ็กเซสซอรีนั้นสมได้ตลอดมันเนี่ยยกยี่เอ็กเซสซอรีคือกอรีมุกกอรีมุกตอรีสกายฟูนยังอ่ะตอนนั้นคือเอ็กเซสซอรีตัวเดียวนี้เครื่องหลุมอ้อเครื่องลังก้าเราบอกบอลแทงยังยังไปตั้งประหลาดเทศนิมูลยมวยตอนนี้โอเคตอนยังเมื่อไหร่นี้อิปตาสลีเปียมันเนี่ยยี่บทีชอจื้อแม่ทีชอจื้อทีชอจื้อคืออายุยังโดยบอลนี่ก็เปียยังคือทีชอจื้อตอนนี้
หายในขังกล้องคือชอจืดชอจืดชอจืดยังชอจืดคืออายุงกับพงเปียดังไงอาแต่อาอยู่แบบอาใส่กระนัดอาได้ไปใส่กระนัดยังอาชอจืดตอนนี้สมัยอาบัวร้อนนะหายประตูเมาในขังกล้องนี้พลาวซ์ไม่เนี่ยพลาวซ์ยังพลาวซ์คืออาบองใส่กดเปียดังไงนั่งแค่พลาวซ์อาอยู่เหนือรีอาใส่กระนัดรีบันตาเหี่ยมปองปองยังนั่งแค่พลาวซ์ตัวต่อไปนี้จะบอกว่าเมื่ออาคอนเทนต์นั้นการพลาสต์ตัวนี้เราไปโคตรถือโคตรถืออาชดทุ่มแบบนี้อาชดได้เกเปียปีสมามาดอจะโกงไงอันนั้นการโคตรถือสำหรับใครหลังนี้หรือก็พิชเชนเกเปียคือใครหลังนี้โคตรถือตัวนี้โคตรถือให้นั่งช้ำพอนี่ก็เห็นช้ำพอช้ำพอนี่คือสำหรับตัวเลือกอาใครหลังนี้พิชเชนนั่นนะอาใครหลังนี้ได้ยินแต่คนอาช้ำพอนี่ก็ทำจะแก้ดิอย่างนั้นนะครับช้ำพอไอ้ประตอมาคดทูนี้คืออาดูยิงใหญ่ไทยโรบอย่างนั้นผมได้ดูเมนโรบในรีเต้คืออาทุ่มเปียปิสมามาดอมาดอเชื่อตัวไหนดอกเนี้ยโอเคตอนนี้กังกอลนี่ปาจีคือข้าวเหมือนเนี้ยชงปาจีข้าวอะไรก็ได้ชงปาจีข้าวกระบอกเหมือนจังชีม้ายังไปถสมปุ๊ดวอนพิซซูยังแปลถาโรบเหมือนเนี่ยโรบโรบสมัยบอปอุนเดรียังวอนพิซซูโรบโรบยังเหมือนเนี่ยอาเคยสปุตเนื้อจมูกเคลียร์เหมือนเนี่ยทั้งโรบไปหายช้ำพอนี่คืออาแต่อาทุ่มอาอยู่อาคายอย่างนี้ได้ประเดี๋ยวทำจะแก่เหมือนเนี่ยช้ำพอหายโชกี้โชกี้คืออาแก่เหมือนเนี่ยอาได้ยังเปียกปีกยาวอาวิเคราะห์เปียกปีกยาวอ่ะอันนี้คือโชกี้ตอนนี้โอเคหายบางคนอ่านมือเรือรูปบ้านหายต่อมาขังคราวนี้ยังเคยปีฮาดาฮาดาแต่ยังไปทับปลายังฮาดาเนี่ยไปแต่ยังเปียสายกอกสายได้ยินแล้วกาอ๋อปัตตานอนเรียนปีมดยงเปียทับเผลอเนี่ยกาที่เผลอฮาดาเหม็นแต่เหม็นฮาดาเนี่ยคือชาตาเหม็นเลยชาตาตัวนี้หรือว่าชาตาซีเกอร์ชากุยใส่เหม็นเนี่ยก็เปียนี่แหละกาอย่างเงี้ยเราไปฮาดาเนี่ยยังเผลอสายกอกกวลหรือก็ไซนี้คือเปิดฮาดาตอนนี้โอเคยังยังแปลจมูกนี้ต่างหลายจมูกนี้เตี้ยสกายพื้นยังสกายพื้นคือสำนักแต่เลือกกับไซบองก้อนเนี่ยสกายพื้นกับไซบองก้อนแต่อักไซตูดยังงั้นตอนนี้ยังอ่านนั่งคลาสกิโยมเปียหนึ่งกับก็คลาสได้กิโยตัวจองกับบ้ากับบ้านในอักไซเนี่ยก็อักไซตูดยังอ่านนั่งไงสกายพื้นตอนนี้ต้องมุกตูรีอ่านนั่งคือเปิดกับไซบองก้อนมากับไซยังเปียขายหลังนี้อ่านนั่งไงมุกตูรีตอนนี้เราไปกรีกอรีอ่ะนั่งยังแปลตากรอวัลไอ้มกกอรีคือสายสายกอจังมีนปนังตัวดาวคนนี้โอเคไอ้จังมีนปีปนังประมูลไอ้มือบ้านไอ้ประดมอยู่มือขังกล่าวอยู่มือคนนี้ภาษาอิวซีออเตลเมตาสมริบของเปียนี่ยังไม่ได้ออเตลยังไม่ได้ซาเต้ภาษากีรีจัลตาเมตาจัลตาจัลตาคลายเราไปกีรีนี่ประไวไม่ได้ปล่อยยังไม่ได้ปล่อยคลายยังไม่ได้ไปขาวได้ไปเรียงคลายเปย์ไหมกิริกิริกาจัลตาไม่ได้ปล่อยยังคลายเปย์ยังไงเดี๋ยวไปกิริกากิริตาไม่ได้ปล่อยแหวนยังไงยังไม่ได้ปล่อยคลายปล่อยแหวนยังเบอร์สมิญเปียแต่สิริขาวขาวอย่างนี้เดี๋ยวไปอันนี้แหวนจะรู้ยังไงประมาณนั้นกิริกากิริตาไม่ได้ปล่อยอยู่แหวนหายกิริกาจัลตาปล่อยคลายยังเบอร์สมิญเปียยังไงท่าข้าวคลายหรือก็สมเนียงแปะคลายไปหรือก็คลายเราไปกิริกากิริตานี่สมัยตะเลสมเนียงแปะหรือก็ขาได้เบี้ยแหวนอย่างเงี้ยเราไปเผอนฮานายังไปถามเมียนพาสกอเพียบหรือก็สรวลตอนนี้บางยังใหญ่ตามเพียซาเพลย์กางยังเมียนพาสกอเพียบแต่บางยังใหญ่ทำรัสรวลยังเผอนรัสรวลในหลายนี่ดีใจนี่มาเมนชูตาดีใจนี่คือยังไปทำโมดตอนนี้โมดหรือก็การจนาการจนาโมดหรือก็โมดยังไงมาเอแม่ถือตาปิ้งจัดตอนนี้ยังดีใจนี่มาเอแม่ถือตาปิ้งจัดเนื้อโมดปิ้งจัดเนื้อการจนาอย่างนี้ไงปลายวันนี้ขี้ตอนนี้โอเคยังมีปัญหาหายขังกล้าวกันท่าชิงกัวอุเซแต่ให้เอียเกียบผู้เสียวไม่เนี่ยสมสารบอลในใจอ่อมปีสมเรียมเปี้ยชิมวยังมดแพร่ยังยืนสารบางอย่างชุมแพร่ยืนพาสมิญเปียนได้อย่างไม่ออเตลสะอาดหรือก็มันสะอาดอะไรอย่างนั้นนะแต่เมื่อกระสู่คดีนี้ก่อนจะทำอุซี่ออเตลนะตาสมิญเปียนได้อย่างไม่ได้อุซี่ออเตลสมิญเปียนอย่างไม่ได้แต่เมื่อทำที่ชอจูนน์เปลี่ยนนัดที่มันชิมันน์กิริกาจุ่มจัลบายโอไม่เนี่ยเพราะทำขาอายุนี่วิสรุลไม่เนี่ยวิสรุลหรือก็อายุนี่มีพาสกับเพียบอายุนี่สรุลยังยิ่งไปมันอีกเนี่ย
ปนแต่ชิมันปนแต่ชิมากะกิริกะจุมจัลบายอก็ปนแต่สัมปุตินี้ปวายเนื้อเรียงคลายบันเต็มเนี่ยจุมจัลบายอเรียงคลายบันติยังไม่ได้กดเปียอายุนั่งเบียงซ้อมวิสรู้อะไรฟรีสไตล์อะไรเนี่ยอยากฟรีสไตล์เยอะปนแต่เราเป็นสัมปุตินั่งเบียงคลายบันติเนี่ยยังเข้าอินติเตอร์เบียเอาใส่สู้ได้ตอนนี้ฉันก็ยังอยู่แบบนั้นโอเคตาหลายยังโจดาวไปก็ติดปีบ่อยยังตุ้มรุ่งเอาโปดาตุ้มรุ่งเอาโปดายังไงไปอันปีเปล่าอันปีเราเบียบตีมวยก็ได้เขียงห้อมมืดมาหาแต่เขียงห้อมมดกว่าไรบัดติดสาวด์แม่เนี่ยเราไปมุจิตคอนยูอัลแต่แม่เนี่ยคอนยูยังไปสนาสมพระดำโบมีนสนาแม่เนี่ยสนาหรือพระดำโบมีนนี่สนาท่าอ๋อยามนิสสาวเบอร์อ๋อทเวนิสสาวเบอร์ยังไงครับสนาเขียงคอนยูนึกสนาสนาสมสนาสัวตอนนี้ยังตุ้มรุ่งเอาโปนาคือปลาขณะเป็นแต่ยังสนาหรือก็ปลาขณะเป็นในยังปีบอดปีสาวตอนนี้ตอนนี้ยังแปลปีหนึ่งยังเบอร์สันจีบอดปีสาวยังแปลท่าถลอกไทยเบอร์สันจีสนาอย่างมันท่าสมเหมือนนี้ตาหาแล้วยังเบอร์อุทิศให้จำยังตุ้มเสพไปก็จะพูดนี่ก็ได้อีวันพิสูดีไซน์นี่มาเมื่อเท่าไรอ่ะเหมือนนี้ก็ได้รูปมวยนี้ขยมเป็นจัดมดอ๋อนั่นเนี่ยปลายปีกอยู่ไว้สวยจริงเป็นขยมเป็นจัดมดรัชนารูปมวยนี่แม่เนี่ยเป็นขยมเป็นจัดมดรัชนารูปมวยนี่หรือว่าขยมเป็นจัดมดรูปมวยนี่ก็บานได้ผัวหาวันพิซื้อนี่รูปเนี่ยนะเนี่ยนี่วันพิซื้อไอ้ยันเราไปยังใหญ่สุดแล้วขยมเป็นจัดมดรูปมวยนี่อย่างเงี้ยเฉไซชื่อไงซอยอ่ะแม่เฉไซชื่อนั่นนี่กินยองเยอะตุ่มหุ่มยอมมันนะตอนตุ่มหุ่มขยงเนี่ยมันจะตาเมียนตุ่มหุ่มปัญยอมไหมอย่างเงี้ยเฉไซชื่อไงซอยอ่ะตาเมียนตุ่มหุ่มปัญยอมไหมอย่างเงี้ยต่อไปเนี่ยแหละเนี่ยยูโรฮันโนนี่โปโปเซโอแม่ท่าจ้าแม่เนี่ยส้มซาบองเปะมุยนิสะมือแม่ยูโรฮันโนนี่โปโปเซโอนะส้มสลีมเปะมุยนิสะมือมือสะมือมาดองมือฮันโนนี่ฮันโนนมาดองไงยังถ้าส้มเสียสมนิมเปียนี่มาดองเมื่อยังส้มโลมุยนี่มาดองเมื่อกับบ้านไหนรูปอีกอลโลหรือบอดอะไรกันนั่นยังถ้าส้มโลหรือบอดมุยนี่มาดองเมื่อยังกี่กี่ปัจจุบันยังไงโยลิตาเนี่ยโอเคยังมีปัญหาอะไรยังตัวมือสเปอร์ไปยี่ก็บอกยังติดดามไปยังงี้สรุปตัวรุ่งโยลิตาตัวรุ่งเอาปูตานั้นหายจำจงบอกมาฟูตีออกมาต่อโอเคต่อยังนี่ตัวรุ่งเอาปูตานั้นยังไปทัศน์ละบ้องสมัยอันยังฟีการสะสมตอนนี้ได้ยังไปทางสมสารละบองสมสารลอมืออย่างนั้นอันนั้นคอนยูอัลเต้ไปยังสนาสมใบมวยไอเบอร์เซนจียังใหญ่พี่บอดพี่สาวยังไปตัดโลกเขียงหอมฮาร์เต้เขียงหอมมาฮาร์เต้ตัวเดียวนี้ยังมันบนจำกันหลายนังเท่าบ้านเลยตอนยังยังมือยุ่งในจมูกนี้ถ้าถุงซาโอปูด้ากีปลาดำใบในใจน้องกาบังฮันพี่การสารละบองหรือลอซาเนื้อใบมวยได้เมียนในปลายท้าซาลอมืออย่างนั้นยังยังพี่คอนยูฮารามันเนาะให้กี่ไอ้ปลาวิผ่องได้ในความต้องการใหญ่ปีบอบปีเสาร์หรือตัวเลือกสกัดเพียงใบมูดผ่องได้ได้มีในปลายท่าถลอกจีนตมรงอัตยตะกาอย่างอัตยตะกายังปลายท่าถลอกใหญ่ปีบอบปีเสาร์จมรงปัจจุบันกายังปลายท่าสะระบองหรือก็โลเบอร์ได้ยังใหญ่ของปีกาสะระบองเฟื่องใบมวยตอนนี้ตอนนี้สนาเฟื่องใบมวยสะระบองโลใบมวยคือยังเพอปีนังไงยังปีนังมองคนปลายกระลาที่สักขอกนี้เฮ้ยเซ็งขนาดนี้ตอนนี้ปัตย์ระเบียบผมไม่ถึงรู้ก็ดูขนาดนี้ยิ่งเมื่อไหร่นี้ระเบียบปลารัวเกียร์สับจับลอยสระอันนั่งสระโอยังเพื่ออาปูตารัวเกียร์สับจับลอยออูอืออียังยังเพื่ออปูตาแม่เนี่ยฮาร์ดาตะเจี๊ยแฮปูตาทั้งไงตอนนี้ยังยังเมื่อไหร่ชัตตาแม่เนี่ยชัตตาจับลอยสระอันมันจังยังชาจาปูตาไฟดอกมือยังซาดาสระอันขนาดนี้ยังซาปูตาติงสระมือมันจังเราไปขาดากว่าสระอะไรมันจังยังขาปูธาแบบนี้ขาปูเสียงต้มเติมมือมือมันจังชอบเบอร์ชนิดไปจากอะไรสระอสระอูอืออีเป็นดูจีอิลตาแบบนี้อิลตาจังเอ้ยยังเบอร์อิลสระอีมันจังสระอียังไปออกปูธาจังอิลก็ปูธาแบบนี้ซินตาหรือแบบนี้สระอียังซินอปูธาแบบนี้เปะโลมือมันจังมาชิดามาโซปูธายังสายพักสระมือยามสระมือมันจังหายาชนลาดาชนลายปูตาอิยาเกียดาอิยาเกียปูตาคงบูอาดาคงบูแฮปูปูตายังคือฮาดาตัวจีแฮต่างอ่อนยังคืออ๋อรินสะเมอใหญ่สะเมอคอสะเมอมันจะไงยังคืออยู่แบบไหนตัวดอกคันนี้จะมาในขังกราวนี้กระดาอิลวะถามได้จะให้เงื่อนการเรียกว่านั่นเด้อที่ก้าชูไก่เหรอมันเนี่ยอย่างนี้นะในขังกราวนี้ยมเมียนหม่อมน้องตาลิง
ta cua tới tina lỏ mày này otiga chỗ cái đó ta cua tới tina lỏ hai kinh tế ta chế chủ đô hàn bôn cả bộ xe ô mày này xong từ lên có chế chủ đô mà đó rồi phu mê thực khi à rừng đào rồi mày này nơi nơi cà ri chia bị chứ không phải thực khi muốn quả này thực khi chúng ta chỉ bị xe đó đấy chỉ bị xe nơi đợi cà ri nhắn vì bất chỉ sao ăn thằng nè mày này chỉ biết rằng đợt cà ri sọt sạt khang nè đứa con đợt cà ri như biết sọt sạt chẳng có bàn này chẳng phải là phần nắng bàn này rồi đặt cái đấy ok nhưng lại như miền phần nắng hơi ở nơi hàng cáo miền ưu tiên ho xin chớ ta nhầm ưu tiên ho lại như chớ cái lại nhờ bọt bị sao bị phù nước nông bao nhiêu nước sập hơi sao ấy cứ kinh dậy dòng pi bọt bị sao có đôi chân dậy dòng pi cá sát sông phần này chẳng là bây giờ dương khơi nơi hàng cáo như vị trí tùm rung ở tây tây can chẳng khi trong dậy dòng pi bọt bị sao đây thôi nè tụm rung ở tây cả đại gì bọc phía sau chẳng ô theo lại đi chẳng hăng gang nghe dù làm so nư thả phát sợi đó này ta nhẹ thà lốp này nghe phát ta nhẹ thà lốp chỉ nhiều viên tiết cho nơi trong tỷ lệ hăng rứ tỷ tỷ lệ hăng tỷ lệ càng hăng gang đó này chẳng nó bây giờ khi tụm rung ở tây cả vậy đó như phải chia về bị bọc phía sau thà lốp toàn đấy đôi này chẳng thế vấn đồ rứ phèo phát sợi ta nhẹ thà lốp riêng tay khăn đồ đấy chẳng như phải thà lốp toàn đấy bộ con bơi lại lịch buôn này lịch bến dương pra thầm bến lại buôn đang bến lại lịch buôn ấy bởi dương pra tới dương pra chia tùm rúng xạ là bọn lô rồi có sna sông mình chẳng giống như bởi kinh dạy ta hắn cũng có rồi chả là của sịp phần đề phán bò bơi chả là mùi kết xèo bởi ta khi nhóm trong chè phía xa khổ rè bàn lò có bần tái ưng đè có bần tái mình đăng thà thơ rõ biếp mạch rồi có mình đăng bì vị thi thơ mạch lò phẳng bóp trong bài về vị trí những phẳng bóp với cha mưu cái sợi đó mà nhé nhưng mình đang vì vị trí thưa dạng mấy lò thì nhớ nhé đọc bên nào thì chín Hàn Quốc chín qua gô mà ni ya ghé bộ xe hôm nay xôm xa là bao nhiêu dây ở bán chán chỉ muốn đứng mất phẹt chung chít cố rẻ nhớ như vậy đấy xa là bao ngày giờ lễ Hàn Quốc có xin lỡ cái nữ có ẻ mẹ nữ đai và càng lãi nhưng mà xin lỡ xa mặt tập hiệp nhưng xa mặt tập hiệp xa rẻ nâng càng lãi tôi đã khá nế dẫn cứ miền phần năng nó bây giờ có bao giờ hơi cái thao bóng phô nâng dốt ông bị ca bay của chị ca pra pra nâng ca bỏ prai nhưng mà prai dân prai và bị nâng xe xe khá nế tôi đã khá nế ok ta nhớ như tầm mơ sập hơi bỏ dưới tầm mơ bị bia hay nâng vùm hạt ủ tiêu và to ta nhớ như mới dễ muốn và to tiết bóng phô nâng cần tài dỗ cho bạn ta dễ muốn cái mà chúng ta chế cho tôi chế chú đô khả phát sấy ông ta thlop tới chế chú đô đấy dân này như vậy thlop này vô ấy viên chế tùm lòng thay đặc khả nhân dây bọc bị sao nên nè chẳng nhân dô rưu mẹ khả phát sấy ông bạn cả bị rập đời cả đời cho nằm bốn nâng bán thlop bán tờ gai chẳng á rất là như thế bạn thlop bán tới cả bị rập đời cả đời cho nằm bốn chẳng á tiếp bí ra hư man si Hàn Quốc ứng sĩ chủ nghe xăm cái thằng bỏ gọp hạt xây ớ mẹ nè xưa là ra hướng bán xí à khăn nông chậm nào mà hộp cổ rè chung khăn nông chậm nào thật đấy nhưng khăn nông chậm nào mà hộp cổ rè ta thlop nhằm xăm cái thằng ấy nhớ ta thlop nhằm xăm cái thằng ấy đọc về chẳng cứ dân phở tùm rốt áo phạt ta chả thầy càng chẳng như vậy ta thlop nhớ xăm cái thằng mông mông xóa là mình sẽ cao mòn á ưu thiêu bật đó y ưu nông hoa gà giúp hiểu nè mẹ nè ta ô bà chương cây lan ý bật chia ấy cái đấy xua là bẹt tới xua chơi ngã chung cho nên mình đây ô bài chơi cây lá này bẹt tới bật chỉ xua chơi men rồi này chuyện dạy từ tới này hắn muốn xin ông bố xe ông xong bẹt lô sản vong mà đong mới xong bẹt lô mà đong mới chẳng chẳng cứ khi bật rung áo bố xe ông chia từ rung bạch chậm bòn chẳng mong bốn cơn bạch chậm bòn là thế này á bài khó khăn nhỉ nhưng chẳng lại đang muốn bà này toàn là khăn nhỉ bữa sân dịp phở bạch chậm bòn ông pi prao ông pi cá sna xong xua chụp bò lại mua được gọp sna thừa mua sạn là bong lò mờ đập về bờ sân chè tay tay cá prao gì pi bò pi sao nhớ chăm tập vấn đó các bạn này tôi đã khai hai cái này bảy tùm rung ní bằng bồn bàn bờ mình nhái a o dùng phở a cái bị a o dùng phở o hai đá ta chia hè mình chăm chặt ta chặt chặt phụ ta sa ta sa ra phụ ta mẹ này ip ta ip bò phụ ta sư ta so phụ ta mẹ này không vừa đã không vừa phụ ta ilha ta ilha phụ ta này ilha phụ xe ông sao đúng thưa ca mơ này ilha phát xoay ốc thọp thưa ca thế chẳng á chẳng cứ phải khó khăn nha mình chẳng chẳng sẽ đang lại nhận bà mẹ tên đó khăn nha
ต่อแล้วเลขมวยลมหัดเลขมวยจะยังเถอะถ้าเรื่องแรกในเกี่ยวกับมือมือรอบผู้เสียของมันเนี่ยส้มสารบองสู้อัมพีบับปิซาวแต่กันเนี่ยดอแต่ถ้าเรื่องแรกในเกี่ยวกันเนี่ยดอแต่ยังมือปูกีจมูกนี้อิปตาสลิปแป้งมันจังอีริงซีฮันโบกอีโบพาสเซออันนี้ส่วนอีริงซีตัดทุลบสลิปสมดิ่งเปียฮันโบกเองฮันโบกที่สมดิ่งเปียบักคาร์เร่มันเนี่ยไอ้จังเบอร์ชิสลาอย่างกันแน่ก็จะหาเนียวหาชิกมูดอีโบพาสเซอมันเนี่ยอ๋อเต้เนยมันต้อนทลบเปียเนยลาวิเต้นั่นจังอะมุดอีโบพาสเซอมันต้อนไอทลบเปียเนยลาวิเต้เราไปยังแผลยังเห็นช่วงเราไปอยู่ยืนอย่างสุดท้ายอ๋อเต้ยมอต้อนยมอทลบเปียเนยลาวิเต้ฮันบอลอีโบปูกุสิพอยยมจังสารบองเปียมาดองมันเนี่ยจังสิเปียมาดองฮะยมบุยยืนเซนเจอสุดท้ายนะขยมจังสารบองสิเปียสมเหลี่ยมเปียฮันบุกมาดองจังโอเคจังมีปัญหาอะไรนี่ยังเกี่ยวยังใหญ่ถ้ายังทลบเฟอร์เตยังยกอีอุ่นดงหาตาปีกไก่ล้าโยแหงกาตาปีการดำนาคำสานบกตาหรือบ่แงมยังมีชุกกูบาตอดนุงโกบาบอถึงสานล้างพนมแบบนี้พอนจีจอมพื้นแบบนี้พอนจีจอมพื้นจำพื้นนี่รถเราไปผ่อนจีเนี่ยไงรถจองสายหนึ่งจะแก่รถไปเลยชิรุรถไปรถพนมมอจองสายเราไปนาเดียจองสายให้ทะเลมาให้สายหนึ่งไปตีนเลยล้างเลยจะเขาน้องเลยจะเขาน้องเนี่ยเนยน้ำมีซ้อมก็เมียนเอาคนไอ้ทะเลบ้านยังไงใครผ่อนจีจำพื้นตอนนี้อันนี้ยังเราไปยังไอ้สู้บ้านเนี่ยผ่อนจีจำพื้นให้ปัสเซ่ไม่เนี่ยผ่อนจีจำพื้นให้ปัสเซ่ตอนนี้เราครบจองสายจะแก่รถมวยเราไปยังครบเน่เฮบัสเซลเน่บอนจีจัมพ์ฟูร์นิมเซจัมลาเอจ้าหรือก็บอมโอนไอบอนจีจัมพ์ฟูร์เฮบัสเซลไม่เน่เฮบัสเซลฉันก็มันย่ออีดอกเก้บัสเซลยังอันนี้จีสมนัวต่อเนี้ยเราไปยังใช้บริษัทยังครบยังเน่บอนจีจัมพ์ฟูร์เฮบัสเซลบริษัทยังบรรทัดเนี้ยอานิโอไม่เน่อานิโอผลจีจัมพ์ฟูร์มูเทปัสเซอร์พัสโตโยอิโรเคยังยิ่งใหญ่เป็นน้ำมันบางเลยตอนนี้ยังเราไปยังท่าจองสามแล้วยังฮันบอลเฮปูกุสิพอยฮันบอลเฮปูกุสิพอยแบบนี้อาจจะเลยบ้านเลยนามิซอมตอนนี้ภาษาจีนน้องเฮียนี่น่ารักเนี่ยตอนยังตีปียาวแห่งปูซานที่ลงปูซานเชียงจูดมังเชียงจูเชจูโดมันก็เชจูเวกุกกลายประเทศหรือก็บอร์เตอย่างนั้นเราไปยังสู้ยังไงอย่าเวกุกเอ๋ขับพุ่งจอกอีสัยหรือก็เวกุกเอ๋ขับพัสสัยหรือก็เจจูโดขับพัสสัยแม่เนี่ยตอนนี้ทบแต่เจจูโดเด้ถ้าไปยังทบยังสั่งแน่บริษัทที่มันทบอันนี้โอ้แม่เนี่ยอันนี้โอ้มุดขับพัสสัยอันนี้โอ้อันขับพัสสัยอย่างนี้ความทำไปยังเผื่อมุดอันนั้นยังจังเตอร์แต่บานเตอร์ประทับไปยังเผื่ออันอันนั้นยังมันเติมไหมเนี่ยยังพิชันยังบุดใครจังเติมแต่ปันเติมเธอการอย่างเงี้ยยังบางคนอันใหญ่บานดำเนี่ยจีเนี่ยซูบเนี่ยฉะนั้นบางคนไอซูบคนไหนฉะนั้นคนไหนมันเนี่ยปูซานคาพัสเซียวแต่เราเคยปูซานเนี่ยเราไปยังอัตลบอันนี้อาจิมุดคาพัสเซียวไหมเนี่ยฮันบอลคาปูสิพอยมันยังใหญ่แบบนั้นบ้านยังไหนนี่ยมพิชยมใหญ่จุดบางคนพิชยมจะใส่บุษณ์ยมจะใส่จุดหนึ่งอ๋อบางคนอับบานจะใส่ยังยมอ่านจุดไหนบางคนใส่บ้างบ้านไหนที่ไปหมกตาย่ำเนี่ยยังแดงยังมีตะเจ้าเนี่ยสามกระทั่งหมกสามกระทั่งสกาวมอนมูถังมูให้ดักบ่ายจากเราขนมนั่งผุลกุกี้หมกผุลกุกี้ไอสัตว์กูเนี่ยสัตว์กูดูหญิงชายยังก่อนมีตะเฉินที่ยังไอพิบิมบับบ่ายจับบอลพิบิมบับมันจังยังเราไปกูส่วนแดงยอนนึกบอกว่าผัดเสียแดงยอนนึกบอกว่ามัดเสียมันตาทรมย่ำแดงยอนเนี่ยเราไปบริจาคทรมจริงยังอันมันก็ผัดเสียวไหมนะอันมันก็ผัดเสียวหรือมุ้นมันก็ผัดเสียวยังมันทรมยันเตยยังอันนั้นยังงานใหญ่บานตอนดังนี้ยังก่อนบัตรสินจะทรมยังใหญ่ดักแนวบัตรสินจะมันทรมยังดักฮันยูไหมนะตอนนี้สามกระทั่งมันก็ผัดเสียวตอนนี้ส่วนทรมยันสามกระทั่งเองไอ้บัตรสินยอดฮันยูไหมนะโอเคยังมีปัญหาอยู่กระทำบัตรลิบบอกว่าไอ้เธอบ้านไหนไหมนะมันก็ผัดเสียวอันมันก็ผัดเสียวไหมนะมุ้นมันก็ผัดเสียวพัสเซโอหรือก็บุตรีอะไรอันมอก็พัสเซโอแม่เนี่ยจังจังคนอาจจะเสียบ้านนี่คือเนี่ยยังก่อนหน้าเจ้าสมัยปีนี้เขาเรียกทองเจ้าดังเนี่ย
bữa xin gì bông bôn trong nhâm và tem toàn mang nhâm mà nên dùng phở mút phù dương mình dùng trong đây và tại dùng toàn mang miền p thì còn toàn miền cả vậy á tại bữa bông phở bôn phở ăn là nó mới là chứ ở trong vòng toàn này ở trong giống do đó phở mút thế bị phù chúng ta dùng trong rư có dùng vậy hiện cua xong thì chắc là những phở mút thế rồi ăn mới thấu tụt khinh còn mình nhâm đá là giống như phở năng ok ta tiếp đi다른 사람에게 건조해 보세요. 영솜 투가나에 놓음 그리고 스나 뜨간 애도 야 건조 하나는 영 빼클라냐 빼트던 보면 보다 좀 멀나에 놓음 그리고 스나 때 스나는 스나 이게 투어 와이 무이 스나 이게 투어 와이 무이 안 그래 건조 하다는 거야. 던 보면 이게 투어 와이 무이 그게 빨 건조 하다는 거야. 또 하나 아니야? 또 하나 뭐 옷 좀 빼 음식 뭐 호흡 저 행지 넘번 뜻이죠. 영 놓이 라니 이게 다 한복이 정말 편하고 예뻐요. 네. 다 섬님 배 한복은 왜 빠지 스루얼 하이 스러스한 네. 배터 위민 파스고피 하이 스러스한 네. 한번 입어 보세요. 솜 들릭 마당 다네. 아, 옆에 뭐 이제 뭐 나이 너 왜 삼계탕 네. 삼 음식이요. 뭐 이거 이제 다 솜로 고고가 맛있어요. 네, 한번 드셔보세요. 네, 나 솜로 고추 아니야. 솜 냠삼 뭐 너무 더 냥냥 아니 예전만 보슬로 고추 먹고 많이 했나요, 문장. 무디어 넘버 드셔 여행지 어디요? 광라이산에 한번 가보세요. 네, 솜 들리프놈 광라이 뭐 너무 내가 봉신한 스코라면 광라이. 그리고 뭐는 속 많이 내가 어디 스코다 놈 광라이 뭐네. 바다 앞으로 만든 양 광라이산에 한번 가보세요. 아름다워요. 경치가 아름다워요. 네, 데스피비. sàn những tên một đồng sàn mới tới đằng này toàn thế giống một anh này đông lại xem bỏ bỏ bộ nào khỉ đòi pra tùm đúng a o bộ xèo đằng này toàn thế vừa phát bỏ dưỡng cứ cái trong ở dưỡng ăn vật phơi lúng hạt ẩm bị bây chỉ còn đằng này dưỡng dưỡng hiện chế cho bạn pi bây phải dùng bất cứ bạn này bông bộ được không group thì hiện được không mini hack ba sự phơi lúng hạt ăn vật phơi tới cần phải cho bạn toàn đó khỉ ok chẳng Merin bỏ dương miền phần đắng sợ mẹ và Merin tìm bay video thì mỗi miền phần đắng chá hài dương chút nhé nơi Merin tìm bay video thì bị xin mong phong miền sống nua rồi có miền chẳng ngót à comment rồi có à chạm mà nhóm bán nhóm nhóm thử cả bỏ sài phần dấu chung một thay phần này ok chúng mình biết chút nhé nơi Merin cao ấy.